អស់លោកអ្នកនាងជាទីមេត្រីសម្តេចតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃកម្ពុជាបានថ្លែងថាកងកម្លាំងស្វ័យការពារជើងទឹករបស់ជប៉ុននឹងត្រូវរៀបចំឲ្យទស្សនកិច្ចនៅមូលដ្ឋានកងទ័ពជើងទឹករៀមនៅពេលមកបំពេញទស្សនកិច្ចនៅកម្ពុជាក្នុងឆ្នាំ2020នេះដើម្បីអបអរសាទរការចូលរួមចំណែករក្សាសន្តិភាពនៅកម្ពុជាកាលពី30ឆ្នាំមុន សម្តេចតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃកម្ពុជាបានថ្លែងថាកងកម្លាំងស្វ័យការពារជើងទឹករបស់ជប៉ុននឹងត្រូវរៀបចំឲ្យទស្សនកិច្ចនៅមូលដ្ឋានកងទ័ពជើងទឹករៀមនៅពេលមកទស្សនកិច្ចនៅកម្ពុជាក្នុងឆ្នាំ2022នេះដើម្បីអបអរសាទរការចូលរួមចំណែករក្សាសន្តិភាពនៅកម្ពុជាកាលពី30ឆ្នាំមុនបន្ថែមពីនេះសម្តេចនឹងអញ្ជើញសួរសុខទុក្ខកងកម្លាំងស្វ័យការពារជើងទឹកជប៉ុនពេជោមកកាន់កម្ពុជាប្រសិនបើមានការអនុញ្
ញសម្ពោធដាក់ឲ្យប្រើប្រាស់កំណត់ផ្លូវជាតិលេខ5ប្រវែង785គីឡូម៉ែត្រពីខេត្តបាត់ដំបងទៅកាន់ក្រុងសិរីសោភ័ណខេត្តបន្ទាយមានជ័យនាព្រឹកថ្ងៃទី10ខែមករាឆ្នាំ2022បើតាមសម្ដេចតេជោហ៊ុនសែនបានឲ្យដឹងថាសម្រាប់ឆ្នាំ2022គឺជាខួប30ឆ្នាំនៃថ្ងៃដែលកងរដ្ឋាភិបាលសន្តិភាពរបស់ជប៉ុនបានចេញមកបំពេញប្រតិបត្តិការនៅក្រៅប្រទេសដែលជប៉ុនហៅថា United Nations Peacekeeping Operation ឬ Peacekeeping Operation ដែលបានបញ្ជូនកងកម្លាំងរដ្ឋាភិបាលសន្តិភាពរបស់ខ្លួនចេញមកប្រទេសកម្ពុជាជំវិញដំណើរបញ្ជូនកងកម្លាំងរដ្ឋាភិបាលសន្តិភាពរបស់ខ្លួនមកកម្ពុជាជាដំណាក់កាលនោះស្ថាបនិកសន្តិភាពកម្ពុជាបានបញ្ជាក់ថាកងរដ្ឋាភិបាលសន្តិភាពរបស់ជប៉ុនបានស្លាប់បាត់បង់ជីវិតចំនួន2នាក់នៅក្នុងពេលបំពេញបេសកកម្មរដ្ឋាភិបាលសន្តិភាពនៅកម្ពុជានឹងត្រូវបានរៀបចំទុកដាក់សពរបស់ពួកគេនៅលើទឹកដីកម្ពុជាផងដែរប្រមុខនៃរាជរដ្ឋាភិបាលកម្ពុជាបានបញ្ជាក់ដូច្នេះថាឥឡូវនេះបើពីនេះទៅដល់បញ្ហាហ្នឹងយើងគួរតែនិយាយបន្តិចថាឆ្នាំ2022នេះជាខួបលើកទី30នៃថ្ងៃនៃគេហៅថាកងរក្សាសន្តិភាពជប៉ុនចេញមកប្រតិបត្តិការនៅក្រៅប្រទេសដែលជប៉ុនហៅថាដែលគេនិយមហៅថា PKO Keeping ណា Peacekeeping Operation អញ្ចឹងមែនទេអញ្ចឹងខួបលើកទី30នៃថ្ងៃដែលជប៉ុនបានចេញមកមុនគេហើយចេញមកដល់កម្ពុជានឹងតែម្ដងហើយជប៉ុនមានតែស្លាប់ប្រជាជនជប៉ុន2នាក់ដែលបាត់កប់នៅលើទឹកដីរបស់យើងដូច្នេះឆ្នាំ2022នេះឆ្នាំ2022នេះគឺជាខួបលើកទី30ដែលយើងក៏បីត្រូវធ្វើនៅសកម្មភាពមួយចំនួនដើម្បីអបអរសាទរជាមួយនឹងពិធីនោះរອບទាំងបញ្ហាការចូលដោយនាវារបស់ជប៉ុនចូលមកកាន់កម្ពុជាប៉ុន្តែនាវានោះមិនអាចចូលនៅអាដៃកំពង់ផែរៀបបានទេព្រោះទឹកតែ2ម៉ែត្រប៉ុន្តែមិនខ្ញុំបានពិភាក្សាជាមួយសម្ដេចវិជ័យសេនាធិបតីហើយគឺថាយើងអាចមានជម្រើសចេះវិធីរបស់ខ្ញុំដោយសារតែកន្លែងហ្នឹងយើងកំពុងតែចាប់ផ្ដើមសាងសង់ប៉ុន្តែយើងនៅទស្សនកិច្ចបានយកនាវារបស់កម្ពុជាដែលស៊ីទឹករាក់ព្រោះតូចតូចទេនាវាកម្ពុជានាវាជប៉ុនធំធំព្រោះនាវាចេញមហាសមុទ្រនោះអញ្ចឹងគឺដឹកកងទ័ពជប៉ុនមកកាន់រៀបរួចហើយបន្ទាប់ពីហ្នឹងទៅជិះឡានធំធំរួចហើយទស្សនកិច្ចឡើងត្រឡប់វិញអញ្ចឹងយើងអាចទៅតាមផ្លូវទឹកបានមកផ្លូវទឹករួចហើយទៅតាមផ្លូវគោកទៀតផ្លូវគោកទៀតប៉ុន្តែរឿងហ្នឹងពិភាក្សាជាក់ស្ដែងសម្ដេចបជ័យសេនាធិបតីបានទទួលទូរស័ព្ទរបស់ខ្ញុំពឹកមិញមុនពេលដែលខ្ញុំមកនេះខ្ញុំឲ្យឡាយតែទូរស័ព្ទជាមួយគាត់បន្តិចមួយគាត់បន្តិចយើងធ្វើកម្មវិធីមួយចំនួនដើម្បីទទួលដឹងឮអំពីការចេញប្រណិប័តការជាលើកដំបូងរបស់កងស្វ័យត្រាំជប៉ុននៅក្នុងការថែរក្សាសន្តិភាពដែលជាការចូលរួមចំណែកយ៉ាងច្រើនហើយរឿងនេះខ្ញុំក៏គួរតែរំលឹកពេលនោះខ្ញុំបានគាំទ្រយ៉ាងខ្លាំងជាមួយនឹងតួនាទីរបស់ជប៉ុនក្នុងការរក្សាសន្តិភាពខ្ញុំនេះត
trở bàn khai tới chữ cô đau nơi ca vay và hạ. Akahata, Akahata, chúng mua xa bò rửa miến, chúng mua Akahata, chia xa bò rửa miến rồi bó nè, bạc cùng lên chụp bồn. Tam xua xong ta đau vào sân tôn. Bên nâng á, a cà xí xa nào xong tư vào sân tôn, tư chụp khám phía kia ở mấy. Đã mấy cho là hơi ở mấy chui, trong ca chô ruông chụp này, bắt đầu thay vì ca hơi ôn tạ. Xong thua đồng ná tam, tụ chủ, rồi cháy bàn tranh tư ở mấy. A cà hà ta tam xua xong ta đau Washington đó. Nè. Rồi hơi mà đào bộ cho tâm miên a ca hà ta mùi tiết mà tam xua khi ông đào bộ cho tâm tiết. Ta mấy bán này ai còn trò ở đây. À đó cứ tệ tên là rương đừng. Hơi nó viên bê mùi tiết. Chỉ phốn tuần tâm năng ca châu ruông chỗ này đào tuôn được tì. Nóng ca nằm mọc nó sợ được phép nâng bật chún con xoay tàn nâng con kể là con đã xa sợ được phép mà can cảm vị trí chứ bốn cứ riêp chôm ai có tầm bông nâng chứ nằm phí bọn nâng bà bọn bố rơi cây dập phí bởi nâng chông khơi thà chông bẩn vô đấy thà hẹn ơi ban triệu con ông kể rẽ chứ bốn cà phía chông chờ hơn mày rộp tên à đây triêm bẩm rong túc. Nói ở đây ai cũng có, ai cũng phía nơi kẻ ức, miếng ca ấy kì ai mọc tục dương bản. Chúng ta nói thật, cho ngày nâng ông kể rẽ thầm áp bà cô nà, bây đá, cứ miên chụp đồn tạch chiêng ông kể rẽ kêu tụi mình. Ông kể rẽ kêu chở ra. Rồi chẳng chăm xua kê bảo, yên lý của tôi đây cả này. Em đọc yên lý của tôi đây, của em xin cái đá này, em xin tốt chú được. Tôi tốt chú cho hạt lấy ca cho bố kia này đâu đâu. Đây là chẳng phải nó khi ông xua khang của dung ca bò tế xua của dung ca bò tế rồi bó chụp bón ngâm xua tha mách bán con cà phê khi ông chở mấy cót lời tha ai đọc miền bán đằng tế ai đọc con trò phì kì ô rồi bó chụp bón ở chanh màu không phải nó phù rốt chụp bón môi chụp luôn bần vô sông ở phía bà nhà đằng tế có bọn tay ấy lấy đấy. Cứ phải chi chuôn chụp bón có bay miên bố tận áp hiếp ông phí tuôn là tí là xa xa được hiếp rồi chụp bón có nông ca đá tới chô rung chụp này chụp môi nó khóc khăn ông ca xa bình chí chiếc thức xa bình chí chiếc. Bọn thay bình ní xâm đại đầy chô bàn bình chạy thà xâm rạp ca thập bố ca vị thi môi chụp nôn phí xâm nạ Campuchia chì môi chụp bón đầm bay tự tụ đần lư ông phí ca chanh bó tập bạch ca chì lước đầm bố ngờ bó con xoay ca phí chụp bón đại bàn chô rung chụp này dàng chẳng nông ca thay ra xa xa tập hiệp nơi Campuchia nịa đầm nạ ca sân krim xì vật. ប្រមុខនៃរដ្ឋាភិបាលកម្ពុជាបានបន្តថាប្រទេសជប៉ុនបានរួមចំណែកក្នុងការរកសន្តិភាពនិងការអភិវឌ្ឍនៅកម្ពុជាបន្ថែមពីនេះដើម្បីរកសុខសន្តិភាពនៅកម្ពុជាសម្រាប់បានប្រើពេលវិភាក្សាជាមួយថ្នាក់ដឹកនាំជប៉ុនតាំងពីម៉ោង 7:00 ល្ងាចដល់ម៉ោង 2:00 រំលងអាធ្រាត្រដូចនេះដំណើរការស្វែងរកសុខសន្តិភាពនៅកម្ពុជាមានការចូលរួមចំណែកយ៉ាងច្រើនពីភាគីជប៉ុន ហើយរឿងនេះខ្ញុំគួរតែរំលឹកពីនោះខ្ញុំបានគាំទ្រយ៉ាងខ្លាំងជាមួយនឹងទូនីតិរបស់ជប៉ុនក្នុងការរក្សាសន្តិភាពខ្ញុំនេះត្រូវបានខ្លាយទៅជាគោដៅនៃការវាយប្រហាររបស់កាសែតអាកាហាតាជាសារព័ត៌មានរបស់គណៈបកកុម្មុយនីស្តជប៉ុនតាមសួរខ្ញុំដល់រដ្ឋធានីវ៉ាស៊ីនតោនពេលនឹងអាកាស៊ីស្នើខ្ញុំទៅវ៉ាស៊ីនតោនទៅជួបភិក្ខីអាមេរិកដើម្បីចលនាឲ្យអាមេរិកចូលរួមចំណែកផ្តល់ថវិកាឲ្យអ៊ុនតារួចហើយម
Tân tâm nâng ní đáy xâm đại đế cho hôn sáng bàn bánh trẻ thà chứ mùi nâng ca cho rùm chùm này nòm mực nơi xoắn tiệp hiệp chùn miệt tiệp hùng Campuchia buộc tiền ca bánh chùn con rẻ xa xoắn tiệp hiệp lước đâm bồ rộ bọc luôn một căn Campuchia nếp hình nút khổ chí năng mùi bón bà bồ rơi cài giữa bì rò thập bì bà chùa bón bà rịp trong con ong rẻ chì chán đâm bây một cặp bì sơ vật tập hiệp rộ bò xâm đại rùm tiếng ai cỏ xâm rạp trìm bầm rong nơ bì minh phá nhà hà nà mùi cạt lăng chì đám mần tài bà nó xâm rạp chùm nuôn con ong rẻ đại chùa bòn rịp trong cứ miên chùm nuôn chẳng
ជាបន្តបន្ទាប់របបប្រទេសកម្ពុជាដែលនេះគឺជាមូលដ្ឋានគ្រឹះនៃចំណងមិត្តភាពនៃប្រទេសទាំងពីរហើយទំនាក់ទំនងនេះមានភាពស៊ីជម្រៅថែមទៀតក្នុងវិស័យផ្សេងៗដូចជានយោបាយសន្តិសុខសេដ្ឋកិច្ចវប្បធម៌និងការផ្លាស់ប្តូរធនធានមនុស្សជាដើម